ดีค่ะพี่น้อง ทักทายสู่ผู้สู่คนเด้อค่ะ มื้อนี้พาดาพาแซ่บก็สิพามาแซ่บคือเก่าล่ะค่ะ มื้อนี้ เมนูนำเสนอมื้อนี้ค่ะ มาเด้อค่ะเด้อ มาแซ่บๆนำกันยามเที่ยง จักโมงแล้วล่ะ โอ้ เที่ยงๆบ่ายๆคือเก่าล่ะค่ะ มื้อใดก็ได้ ซั่วสิแล้วนู่นนี่นั่น ปลาหมึกกรอบค่ะ ปลาหมึกกรอบ ปลาหมึกกรอบราดน้ำจิ้มซีฟู้ดปลาแดกค่ะ ซีฟู้ดปลาแดก นัวๆเด้อค่ะ โอ้ บ่สงวนลิขสิทธิ์เด้อค่ะ สูตร โอ้ย มะเขือเทศกระเด็นกระดอน ราดค่ะ น้ำปลาแดกนัวๆค่ะ ราด ทะเลปลาแดกค่ะ ทะเลปลาแดก สิเข้ากันบ่ โอ้ กไปล้างกันเด้อค่ะ มาแล้วค่ะพี่น้อง ไปล้างครกค่ะมื้อนึงนี่ เป็นจั่งใดค่ะ มาลองนำกันนะ ครั้งแรกคือกันล่ะค่ะ กับซีฟู้ดปลาแดก เคียงๆก็มีหลายอย่างค่ะ กะมะระ ใบพลูคาวค่ะ ใบผักอีเลิศ ใบ เขาเอิ้นหยังอะ ชะพลูก็มีเด้อค่ะ แตง แครอทค่ะ แครอท ผักกาดห่อค่ะ กับพริกหยวก สะระแหน่ หน้าตาเป็นจั่งใดค่ะ ขาดปลาแดกบ่ได้ดอกยาย ปลาแดกเข้าเส้นเลือด มาเด้อสายแข็ง เผ็ดตายบ่เอาเรื่อง เผ็ดปากบานพุ้นล่ะค่ะมื้อนี้ มามามา ครั้งแรกกับยายพาดาคือกันล่ะ ซิมซีฟู้ดปลาแดกค่ะ โอ้ ขนมเส้นก็มีเด้อค่ะ แก้เผ็ด มาค่ะ แซ่บผู้เดียวคือเก่าค่ะ แซ่บอีหลี แซ่บจนลืมผัวคือเก่าค่ะมื้อนี้ ชัดบ่น้อค่ะ มือใหม่ค่ะ แซ่บมาก ผู้ใดถ้าได้ลอง ลองมันนะคะ ซีฟู้ดปลาแดก มันเลิศอีหลีอะ ใส่ปลาแดกนัวๆ ค่ะ มันสุดยอดเลย สำหรับคนที่มักปลาแดกเนาะค่ะเนาะ ท่านผู้ใดบ่มักก็เป็นอันซีฟู้ดอันทะเลก็ได้ค่ะ อันนี้ซีฟู้ดปลาแดกค่ะ ลองเบิ่ง มันเลิศคักพี่น้อง ใบผักอีเลิศค่ะ ครั้งแรกที่เฮ็ดซีฟู้ดอันปลาแดก เลิศมาก บ่ผิดหวังเลยค่ะ แจ่มจนหยุดบ่ได้เลยค่ะ เผ็ดปากบานเลยค่ะ แก้เผ็ดค่ะ ทั้งกินทั้งไห้พี่น้อง คันบ่เผ็ดก็บ่แซ่บค่ะ นาะค่ะเนาะ พ้อกันคลิปต่อไปเด้อค่ะเด้อ ถ้ามักก็กดไลค์กดแชร์ ฝากช่องแหน่เด้อค่ะ กดติดตามช่องให้แหน่เด้อค่ะเด้อ เพื่อเป็นกำลังใจเฮ็ด อันสิได้เฮ็ดคลิปต่อไปค่ะ ขอบคุณค่ะ